างรถน่ะ เอามาแก่ของลงตลาดบ่ บ่แล้วแม่ ยามไปไสมาไสมันจั่งสะดวกสบาย แก่ของก็ได้หั้นนะ เออ ก็สิเอามาใช้ประโยชน์ส่วนตัว แล้วก็ไปรับผู้สาวนำแหน่ ยามฟ้ายามฝนขี่มอไซค์ไปมันก็ลำบากแหมแม่ โอ้ เอาไว้ถ้ารับส่งผู้สาวเป็นหลักเลยว่าซั่นเถาะ นั่นล่ะแม่ ที่สำคัญมัน แม่มีความคิดเห็นว่าจั่งใดครับ แม่ว่าเนาะ รถคันหนึ่ง 300,000 400,000 ขี่บ่ทันได้พอคาว ห่าลางเทื่อขี่ไปตำนั่นตำนี่ ได้ซ่อมตลอด ครับ แล้วบาดนี้ถ้าโตเอาเมียนั่น เฮ็ดจั่งใดก็บ่ได้ซ่อม สนุกตำ มีแต่มันอยากให้ตำตื่ม แม่นเด้เนาะแม่ ว้าย มีแต่มันอยากให้ตำตื่ม เออ รถถ้ามึงเลือกบ่ดีนี่ สามมื้อดี สี่มื้อซ่อมเด้ คิดเบิ่งโลด เมียดีกว่า บ่ต้องไปรับไปส่ง ให้มันมาอยู่เฮือนนั่น นั่นล่ะทางออกที่ดีของโต เออ แม่นความแม่ว่าอีหลีเด้เนาะ สนุกส่วนสนุกตำว่าติ